హలో ఫ్రెండ్స్, ఇది మీకు తెలుసా? ఒక అంచనా ప్రకారం ప్రతి సంవత్సరం 36 మిలియన్ ఎకరాల అడవులు డిఫారెస్టేషన్కి గురవుతున్నాయి. చెప్పాలంటే ఈ అడవులు ప్రపంచానికి ఊపిరితిత్తులు లాంటివి. ఒక మనిషికి ఊపిరితిత్తుల్లో ఇన్ఫెక్షన్ వస్తే హెల్త్ ఎలా దెబ్బతింటుందో సేమ్ అదే విధంగా ఈ అడవులు తగ్గినా కూడా మనిషి మనుగడ ఈ భూప్రపంచంలో కష్టమవుతుంది. అడవులు తరిగిపోతే ఎలాంటి ప్రాబ్లమ్స్ ఫేస్ చేస్తాం? దీన్ని ఆపడానికి మనం చేయాల్సిన పనులేంటి? ఆల్రెడీ ఈ ప్రాబ్లంని తగ్గించడానికి మిగతా దేశాలు ఏం చేస్తున్నాయి? ఇలాంటి ఇంకెన్నో ఇంట్రెస్టింగ్ విషయాలను ఈ వీడియోలో తెలుసుకుందాం. వీడియో లాస్ట్ వరకు చూసి కంటెంట్ నచ్చితే వీడియో లైక్ చేసి ఛానల్ని సబ్స్క్రైబ్ చేయండి. హలో ఫ్రెండ్స్, దిస్ ఇస్ కృష్ణ. వెల్కమ్ టు మై ఛానల్. మన ప్రకృతి ప్రశాంతంగా అందంగా ఉండాలంటే ఈ అడవులు చాలా ఇంపార్టెంట్. ఈ అడవుల వల్లే వర్షాలు టైంకి పడుతున్నాయి. టైంకి వర్షాలు వస్తేనే పంటలు కూడా బాగా పండుతాయి. వాతావరణం కూడా చల్లగా ఉంటుంది. ఈ అడవులే మనం పీల్చే గాలిని శుభ్రం చేస్తాయి. అండ్ మనం వదిలేసిన కార్బన్ డైఆక్సైడ్ని చెట్లు తీసుకొని మనకు కావాల్సిన ఆక్సిజన్ని ఇస్తాయి. కొన్ని ప్రకృతి వైపరీత్యాలు, న్యాచురల్ కెలామిటీస్ నుండి కూడా ఈ అడవులు మనల్ని కాపాడతాయి. ఎయిర్ పొల్యూషన్, సౌండ్ పొల్యూషన్ని కూడా ఈ అడవులు అదుపులో ఉంచుతాయి. గ్రీన్ హౌస్ ఎఫెక్ట్ అండ్ గ్లోబల్ వార్మింగ్ కూడా మన కంట్రోల్లో ఉంటాయి. ఇదే అడవులు మనకి ఫుడ్ని ప్రొవైడ్ చేస్తాయి అండ్ వుడ్ని కూడా ఇస్తాయి. పని లేని వాడికి ఉద్యోగాన్ని కల్పిస్తాయి ఈ అడవులు. కొన్ని వేల రకాల జంతువులకు హౌస్గా మారతాయి. అడ్డు అనుకునే అడవులు ఫర్నిచర్కి కావాల్సిన వుడ్ని ఇస్తాయి. వ్యాధికి ఔషధాన్ని ఇస్తాయి. కొన్ని వేల జాతులకు చెందిన మొక్కలను తనలో కలుపుకుంటాయి. కానీ ఎన్నో ప్రయోజనాలు ఉన్న ఈ అడవులను మనం మాత్రం డెవలప్మెంట్ అండ్ టెక్నాలజీ పేరుతో అడవులను అడ్డంగా భావించి వాటిని డిఫారెస్టేషన్ చేస్తున్నాం. నాట్ ఓన్లీ అడవులు, చిన్న చిన్న గార్డెన్స్, అక్కడక్కడ కనిపించే చెట్లను కూడా కొట్టేస్తున్నారు. ఇదే కంటిన్యూ అయితే నెక్స్ట్ జనరేషన్ పిల్లలకి జూలో జంతువులను చూపించినట్టు చెట్లను కూడా చూపించాల్సి వస్తుంది. ఎన్నో సంవత్సరాల నుండి పెరిగిన పెద్ద పెద్ద చెట్లు కూడా రోడ్ ఎక్స్టెన్షన్ అనో లేక ఇంకేదో రీజన్ అనో కొట్టేస్తున్నారు. బట్ ఇది కరెక్ట్ కాదు. ఈ అడవులు తగ్గిపోతే టైంకి వర్షాలు రావు, పంటలు పండవు. ప్రజెంట్ హ్యూమన్ లైఫ్ స్టైల్ వల్ల గ్రీన్ హౌస్ గ్యాసెస్ గాలిలో ఎక్కువ అయ్యి గ్లోబల్ వార్మింగ్ పెరిగిపోతుంది. దీనివల్ల టెంపరేచర్ కూడా పెరిగిపోతుంది. టెంపరేచర్ పెరిగితే పోలార్ రీజియన్స్లో ఉండే మంచు కరిగిపోతుంది. అండ్ దీనివల్ల సునామీస్ లాంటి న్యాచురల్ కెలామిటీస్ వచ్చే అవకాశాలు కూడా ఉంటాయి. అడవులు తగ్గితే పొల్యూషన్ పెరిగిపోతుంది. అండ్ దీనివల్ల మనుషులకి కూడా చాలా రకాల రెస్పిరేటరీ డిసీజెస్ వస్తాయి. ఈ పొల్యూషన్ వల్ల యాసిడ్ రైన్స్ వచ్చి యానిమల్స్ అండ్ పెద్ద పెద్ద భవనాలు కూడా చాలా డ్యామేజ్ అవుతాయి. ఎన్నో రకాల జంతువులు వాటి లివింగ్ ప్లేస్ని అండ్ ఫుడ్ని కోల్పోతాయి. దీనివల్ల జంతువులు అంతరించే ప్రమాదం ఉంది. డిఫారెస్టేషన్ వల్ల వచ్చే నష్టాలు ఇంకా చాలా ఉన్నాయి, కానీ వాటిని డిస్కస్ చేయాలంటే ఈ వీడియో సరిపోదు. డిఫారెస్టేషన్ ప్రాబ్లంకి సొల్యూషన్ ఏంటి? చైనా అండ్ మెక్సికో లాంటి దేశాలు పేపర్ని రీసైకిల్ చేస్తున్నాయి. మనం పేపర్ కోసం చెట్లపైన డిపెండ్ అవుతున్నాం. సో పేపర్ని రీసైకిల్ చేస్తే డిఫారెస్టేషన్ కొంతవరకు తగ్గించవచ్చు. మన వరల్డ్లోని సగం పైగా దేశాలు పేపర్ని రీసైకిల్ చేస్తే ఈ భూమి మీద ఉన్న చాలా ఫారెస్ట్లను సేవ్ చేయొచ్చు. డిఫారెస్టేషన్ చేసేటప్పుడు చాలా అరుదుగా పెరిగే మొక్కలను, పెద్ద పెద్ద వృక్షాలను కొట్టేయకుండా ఎక్సెంప్షన్ ఇవ్వాలి. ఎన్ని చెట్లయితే డిఫారెస్టేషన్ చేశారో అంతకన్నా ఎక్కువ మొక్కలు నాటాలి. దీన్నే సస్టైనబుల్ డెవలప్మెంట్ అంటారు. సో ఖాళీగా స్థలం కనిపిస్తే దాన్ని ఆక్యుపై చేయొద్దు. వీలైనన్ని ఎక్కువ మొక్కలు నాటండి. సేవ్ ట్రీస్, సేవ్ నేచర్. వీడియో నచ్చితే డూ సబ్స్క్రైబ్. కంటెంట్ బాగుంటే షేర్ టు ఫ్రెండ్స్. సజెషన్స్ ఇవ్వాలి అనుకుంటే డూ కామెంట్ ఇన్ కామెంట్ బాక్స్.